자비와 무한신 하나님 아버지 정성 다해 귀한 예불을 주님 앞에 올려드립니다 주일 헌금, 감사 헌금, 11조, 선교 헌금, 심장병 헌금 등을 드립니다 드린 손길에 만복을 내려주셔서 저들이 베풀고 나누고 구제하고 선교하며 살아가는 믿음의 부자들이 다 되게 하여 주시옵소서 감사하옵고 예수님의 이름으로 기도 올리옵나이다 아멘 하늘에 계신 아버지 이름으로 가사 주님 나라 이 맛이고 뜻을 이루어지니 이루하여 주시옵소서 우리들의 근대 다 용서하옵소서 또 시험에 들게 마시오 하여서 구원하소서 내게 주의 나 주의 고소하옵소서 주의 고소하옵소서 영원히 아멘 지금은 우리 주 예수 그리스도의 무한하신 은혜와 하나님 아버지의 구원을 부신 사랑과 성령의 감동감과 인도갈동 충만하게 하시니 사랑과 용서를 실천하며 살기로 결심한 주님의 귀한 백성들 위해 지금도 영원토록 함께 있을지어다 아멘 조신하리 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 찬뜸 나의 하나님 하나님 고릅니다 큰일 그리스도의